오늘 방학에 지금이 몇 시냐? 새벽 6시입니다. 오늘 오랜만에 새벽 4시에 일어났는데요. 이 타워가 요즘 유행이라서 알고 있어요. 근데 이상한 일이 있다고 합니다. 응? 여기에 뭐라고 써져 있는데 Help me? 여기 Help me? 라고 적혀 있어요. 이게 대체 무엇일까요? 일단 알아보기 전 구독, 좋아요를 눌러주세요. 여기는 제발 이라고 써져 있네요. 6 어떻게 뭐라고 써져 있는지는 모르겠네요. 환풍기가 있는데 일단 빼고 가볼게요. 일단 소리는 좋네요. 아! 2장 계속 떨어져. 떨어지는데 다시 갈게요. 오랜만에 했더니 다 떨어졌네. 아, 소리 너무 좋아. 좋아 죽겠네. 그냥 환풍구 먼저 들어갈걸. 괜히 그냥 왔어. 안녕하세요. 저는 말 없는 사람입니다. 너무 내가 말이 없나? 제발. 잠깐만요. 소리 너무 크다. 소리는 좋은데 소리가 너무 커. 우리 엄마 다 끼겠다. 엄마 몰래 하는 건데. 엄마 몰래 게임 하면 안 돼. 어? 아니 뭔 트롤 같은 애가 다리 빠진다. 막힌다. 여러분 이웃 게임 어떤 거예요? 사진? 아 그거 저 하고 싶은데 못 찾겠어요. 마이크 안 돼도 저절로 마이크는 되죠? 뭐야? 까잖아. 아, 까. 또 이런데 또 이래. 렉이 점점 나기 시작해. 여기 아래 스마일이 있어요. 근데 입이 찢어진 것 같아.
사람이면 입이 조금 작거든요. 근데 그건 너무 커요. 입이 찢어질 것 같은데. 그거 우리 엄마 아빠 그렇게 생기면 나 엄마 아빠 입 찢어봐야지. 네, 정답. 잠깐만요. 눈곱 봐. 진짜 내 눈곱이 마른다. 바로 보이나 봐. 뻔본 거다. 우와, 갑을. 상점에 뭐 있나? 이거? 아, 맞다. 여기 아니다. 올라가는 게 이상해. 뭐야? 못 가잖아. 아까 근데 그 헬프비는 무슨 뜻이었지? 도와달라는 뜻인데? 왜 도와달라는 거야? 이 꿈에서 벗어나. 이거 과자 소리가 너무 커. 아니, 안 할래. 왜? 라이벌 해야지. 아, 라시벌이래. 라켓 라이벌은 뭔데? 라켓 라이벌이 뭐예요? 의상. 의상. 그래, 너무 크잖아. 벌써 7시야. 마미! 7시 5분! 몸이 남자가 됐어. 로켓선. 이게 먼저 그래? 조금만 기어. 잠깐만요. 오늘 두루 못하는 애들이 스피어 고급 상자. 우리 때만 65야. 아니 캐릭터도 이상해. 아니 내가 더 예쁘잖아.
아니 얘 자꾸 아니 왜 이래? 올까요? 올까야? 이거 해. 아니 자꾸 그림이요. 이거를 그리게 돼. 잘해야 돼 우리 팀. 야이 우리 팀. 야이 우리 팀. 잘하라고. 일어나요. 너는 진짜. 응 아니야? 아니 얘는 진짜 이 친구는 아예 그냥 얘는 그냥 아주 그냥 안 해. 안 한다고. 아니 헬프미는 근데 그게 진짜 뭐였지? 거기 안에 뭐가 있던 것 같은데. 의장 이게 아무 서버나 들어가고 싶은데 이 방 제가 꾸민 거 있거든요. 근데 이상해요. 날개 움직인다. 그리고 잠깐만요. 하나 둘 셋. 짜란. 매드복. 잠깐만 꾸며야 되는데. 나나나나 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 나나나나. 잠깐만요. 이거 뭐냐고 이거 오빠. 이거 뭐냐고. 똥 지린 거 보소. 저 캐릭터 좀 소개해 줄게요. 캐릭터를 꾸밀 때 제가 못생긴 이거 뭐냐고 이거 봐봐. 얘는 아니 방금 본 거 있잖아. 그게 왜 여기서 나와? 와 반쭈다. 팬티 하트 반쭈. 겨드랑이야. 이러고 내가 타워를 들어가 볼게. 녹아보면
이거 누가 보면 진짜 나. 뭐야 이거 뒤통수는. 이런 건 다 기계 교환이에요. 이거 봐봐, 티 안 나지? 티 안 나지? 이거 봐봐, 티 안 나잖아. 얼굴 어떡하냐고? 뭘 어떡해. 피부를 이 색깔? 안가? 이 색깔? 이 색깔? 아니면 이 색깔? 이 색깔. 이 색깔이 제일 똑같아. 근데 이게 제일 나아. 이러고 타워를 들어가 볼게. 아까 했던 타워를 들어가 볼게요. 이 타워 들어가면 어떻게 될까? 눈깔이, 아니, 눈이, 사람들이 나보고, 뭐하냐고. 야, 이 트롤아. 뭐야, 나 머리카락이 또 생겼어. 아니, 얘들아. 나 좀 그만 죽여. 이러고 하니까 좀 웃긴데? 뭐해? 그럼 너도 떠할 거야. 너희들이 자꾸 나 떨어뜨리잖아, 이놈아. 너 뭐 사는디? 오케이. 넌 아니야? 여자가 남자로 변장한 뒤에 근데 죽는 거보다 떨어지는 게 낫긴 해. 이 힐링타워에는 무슨 정체가 있는 걸까? 안녕하세요. 저이에요. 이러니까 남자 목소리 진짜 같아. 진짜 남자 목소리 같다고 애들이 놀리긴 해. 안경빨이라고도 놀리긴 해. 저 안경을 많이 안 쓰거든요, 이제. 학교 안 가서. 방이어서.
그럼. 아, 나 뒤통수 가려져가지고 티 안 나는디? 레알? 레알이야? 뒤통수 안 보이는 거 레알이야? 레알이냐고! 죽어서 탈출하는 것보다 그냥 내가 자신이 그냥 아예 떨어져가지고 가는 게 나을 듯? 응, 안녕. 잘 죽어. 너 어차피 떨어질 존재야. 게임에도 소용없어. 애들이 무서워. 하지 마. 이런 거 같아. 너는 여기 있을 거야? 오케이, 안녕. 가만히 있으면 나 죽어. 가만히 있으면 너 죽는단다. 남자애들은 애들이랑 노는 게 좋아서 난 그러는 거야. 핑크색 정말 싫어. 파란색 좋아. 초록색 좋아. 노란색 좋아. 핑크색 싫어. 노란색 좋아. 하얀색 좋아. 핑크색 싫어. 검은색 좋아. 초코색 좋아. 가을색 좋아. 가을색 좋아. 노란색 좋아. 파란색 좋아. 보라. 나 진짜 거기까지 갈 것 같은데? 저는 2편에서 공개할 거고요. 거기로 가면 제가 2편에서 공개하도록 하겠습니다. 이 편은 바로 영상 만들 거고요. 바로 영상 만들 거예요. 그러니 잘 봐주세요. 핑크색 싫어. 초록색 좋아. 하얀색 좋아. 분홍색 싫어. 핑크색 싫어. 빨강색 좋아. 내봄색 좋아. 어디서 간다. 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 아! 안 돼. 죽었다. 또 떨어지는 거 아니지? 아니, 점프가 안 돼. 아니, 이게 뭐냐고. 곧 있으면 대초야. 응? 뭐야? 소중이가 다 보이잖아. 뭐야, 뭐라고 써져 있는데? 베이베. 근데 이 쿠션 뭐야? 너무 예쁘잖아. 나도 갖고 싶다. 이런 아까 본 그 고양이가 앉아있는 쿠션 그냥 뺏어가가지고 하이크야 하면 내가 하이트고. 나도 또 엄청 길거든. 하차. 오, 간다.
초록색으로 제발 가게 해주세요. 초록색으로 제발 가게 해주세요. 다 깨게 해주세요. 다 깨게 해주세요. 다시 핑크색으로 보내주셨네요. 핑크색. 제발 안 떨어지게 해주세요. 제발 안 떨어지게 해주세요. 손 빌기를 바래요. 죄송하니. 뻑뻑이 소리 근데 레전드이네. 뻑뻑뻑뻑뻑. 뻑뻑뻑뻑뻑뻑이. 땅트틱 땅트틱. 여러분 여기 헬프미라고 적혀 있고요. 도와줘 라는 뜻이. 그리고 이건 제발이라는 뜻이네요. 여기에 환풍구가 있었는데 가볼게요. 오, 사다리다. 언어로 와줬어요. 이 사람을 죽여버려. 죽였다. 입력하지 마시오. 응, 들어갈 건데 삐삐로삐. 이상한 냄새가. 그리고 노래 같은 게 나는데요. 반대로 싶잖아. 뭐지? 들어갈 수 있나 어디? 신이 있네요. 이거는 그 영혼을 부르는 건데. 나 가기 싫은데 아래 보고 갈래. 무서워. 응? 여기는 아까 제가 깼던 거랑 같아 보이는 십자가가 있는데요. 이것도 아려랑님 영상인데, 여기 믿음의 당신을 이끌어주는 불꽃이지만 여기까지 가기 위해 불태워야 했던 잿가루기도 합니다. 라고 적혀있어요. 하수구가 있네요. 안 내려가지나? 근데 여기에도 십자가가. 일단 들어갈게요. 깨볼게요. 뭐예요? 정상에서 빈 공간은 하늘에 가까워질수록 더욱 깊어지는 것을 발견하게 될 것입니다. 왜냐냐면 어떤 높이에서나 그곳은 그만큼의 공포와 후회의 감정이 느껴지기 때문입니다. 안에 뼈가 있는 거 아니겠죠? 여기서 올라가는
뭐야? 저거 거기에 올라가는 거 이상한 소리. 근데 이건 소리 좋다. 여기 이게 있네요. 뭐야. 소리가 이상하고 다 빠져나가요. 아까 거기랑 봤던 곳이랑 똑같네요. 여기에 뭐가 또 써져 있어요. 어떤 기도도 찰 수 없는 공허가 있습니다. 왜냐하면 그것들은 당신이 스스로 잠그기로 한 문의 울림이기 때문입니다. 옆에 제가 했던 타워랑 이게 또 뭐지? 볼게요. 한 번에 죽는 거인가봐요. 완전 조심해야겠다. 이거는 소리가 아직 똑같네요. 근데 맛있겠다. 아니 뭐 자꾸 트름 같은 소리인 것 같아요. 근데 계속 들으니까 트름. 죄송합니다. 트름 소리 아니에요. 왜 자꾸 떨어져? 트름 소리야. 그만 좀 울려라. 트름아 그만 좀 울려. 왜 두 번 소리가 나는 거지? 왜 자꾸 이러는 소리가? 왜 두 번 소리? 피해 안 닿는 거였네요? 뭐 이제 글 없나봐요. 얼좀 그만 나와. 이러는 거 같잖아요. 근데 비밀번호 진짜 비밀. 빨리 가야 돼요. 내 몸 닫아버렸어. 탔다. 탔어. 맞았다. 따볼래. 탔다. 많이 탔다. 진짜 많이 타가지고 깜짝 놀람. 타가지고 너무 깜짝 놀라가지고. 뭐야. 거리는 오래된 10년을 부드러운 풍경으로 바꿨습니다. 예전의 두려움은 지금 당신이 살고 빈 평화보다 더 진짜였기 때문이었기 때문에 그리워요. 뭐라는요? 제가 갔던 헬프미도 아직도 써져 있고 제발 이라는 말도 아직 써져 있어요. 영어로 돼 있는데 영어 저 몰라요. 한푼가 없는데? 여기가 끝인가 봐. 들어가 볼래. 들어가지. 잠깐. 무서워요.
나 너무 무서워. 뭐야? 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 이게 뭐야? 환경은 바뀌지만 중앙은 여전히 가만합니다. 오늘 어떤 문을 통과하든 모두 같은 고요로 이끌립니다. 라고 적혀있네요. 아니 뭐야, 이것도 타워야? 콘크리트는 당신이 잊고 싶은 것을 떠올리게 합니다. 너 여기서 하룻밤 잤나봐. 미쳤어. 어떨까? 손이다. 손이야, 내 손이다. 어? 누군가 이 정확한 지점에서 시계를 멈추려고 했습니다. 그들은 성공했지만 영혼이 그곳에 갇혔습니다. 저 문이 있네요. 문이 있어요. 가볼게요. 맞아. 이렇게 안 되네. 사람 소리가 더 많이 원하세요? 응, 원해. 아, 뭐야? 여기 어디야? 한 걸음을 내딜 때마다 고통이 증가합니다. 라고 적혀 있네요. 아! 처음부터 다시 시작하래. 나 무섭단 말이야. 나 안 쳐다보나? 이미 다 읽었으니까 안 읽을게요. 엄마! 코골이! 이럴 때마다 엄마 자꾸 코를 내가 영상 찍을 때마다 엄마는 코를 골아요. 죄송합니다. 우리 엄마가 잠보예요. 잠보. 왜 잠본 줄 알아요? 맨날 자니까요. 맨날 그냥 자기만 하고 아주 그냥 엄마는 자는 것만 할 줄 몰라. 뱃속으로 들어와. 여긴 뱃속이에요. 물 흐른다. 이 정체는 뭐지? 아, 카노기니 키리살다. 아. 아, 카노. 아. 뭐야? 아니, 또 가야 돼. 아, 카노. 천사야. 그만 좀 바라봐 줄래? 친구랑 하면 더 재밌을 텐데. 내 친구랑. 넌 가. 개구리. 여기서 다른 사람 진짜 레이아 미친 거 아님? 그쵸? 미쳤죠? 그 사람 미친 거 아니야? 유튜브 보고 하긴 했어요.
근데 그거 다 까먹어가지고 근데 더 많이 원하세요? 응, 원해. 그럼 누가 안 원해? 한 그릇 할 때마다 고통이 더 내려와 적어져야 된다. 다 노래가 이상해요. 응? 전 여기 가볼게요. 이 길을 다 가져오셔서 감사합니다. 내일 밤 나는 하나님이 여전히 살아있고 우리를 버려주지 않다고 믿을 수 있도록 기도합니다. 하나님이 죽으셨나봐. 이제 다른 곳 가볼게요. 빨간 문으로 이제 가볼게요. 응? 몸은 여기 있지만 영혼은 어디 있을까요? 사람 몸이 없어. 내가 밟았네. 저기요. 저기요. 어디가? 딴딴다. 엄마. 진짜 없나봐 이제 길. 깜짝아. 쟤 진짜 없나봐. 하나님, 제발 좀 가세요 좀. 뭐야, 올라갈 수 있네. 똥꼬. 그럼 여러분은 여기서 끝낼게요. 그럼 여러분, 빠빠.